హైమండ్ ఆర్ప్ గారి వర్ధంతిని ఆదివాసులకు పోరాడిన హైమండ్ ఆర్ప్ వర్ధంతిని చలో మార్లావాయ్ జై ఆదివాసి జై ఆదివాసి జై ఆదివాసి 1940లో జల్ జంగల్ జమీన్ కొరకు పోరాడుతున్నటువంటి కుమ్రం భీమును అప్పుడున్నటువంటి ప్రభుత్వం ఎందుకు అక్కడ జరుగుతున్నటువంటి పోరాటం ఏంటిది అనేటువంటి విషయాన్ని తెలుసుకోవడానికి మరి హైమండ్ ఆర్ప్ ఎలిజాబెత్ రాణిని ఇక్కడికి పంపించడం జరిగింది. ఆ ఇద్దరు దంపతులు మరి లండన్ నుంచి వాళ్ళు ఇక్కడికి వచ్చేసి నిజంగా ఆదివాసులు వాళ్ళ యొక్క సంస్కృతి, వాళ్ళ యొక్క సాంప్రదాయము, వాళ్ళ ఉన్నతి, వాళ్ళ అన్ని కూడా అస్తిత్వం, వాళ్ళ బట్టలు, వాళ్ళు తినే తిండి కూడా అన్ని కూడా పూర్తిగా ఇక్కడ ఉన్నటువంటి సమాజంతో వాళ్ళు కలిసి జీవించరు. వాళ్ళు పూర్తిగా కూడా భిన్నంగా వాళ్ళ జీవన విధానం అనేటువంటి విషయాన్ని కూడా మరి అప్పుడున్నటువంటి ప్రభుత్వానికి ఇతను హైమండ్ ఆర్ప్ గారు అందించడం అనేది జరిగింది. అప్పుడే అందుకని మా యొక్క హక్కులు 170 కావచ్చు, లేకపోతే పేసా కావచ్చు, లేకపోతే ఎల్టీఆర్ కావచ్చు, ఇలాంటి చట్టాలను కూడా నిజంగా ఈ రోజు నిజమైనటువంటి పోరాటం కుమ్రం భీం పోరాటం అనేటువంటి విషయాన్ని హైమండ్ ఆర్ప్ గారు చెప్పిన తర్వాత మరి ఇలాంటి చట్టాలు కూడా అమలు చేయడం అనేది జరిగింది. అప్పుడే చెప్పారు హైమండ్ ఆర్ప్ గారు, ఎవరైతే ఆదివాసీ ప్రాంతాల్లో ఆదివాసేతర ప్రజలు ఎవరైతే వస్తారో వాళ్ళ మనుగడ, వాళ్ళ అస్తిత్వము పూర్తిగా నాశనం అవుతుంది అనేటువంటిది ఒక పుస్తకంలో అతను రాయడం జరిగింది. ఆదివాసీ మనగడ కోసం అనేటువంటి ఒక పుస్తకంలో కూడా ఆయన రాసినటువంటి మాటలు అందులో ఆ పుస్తకంలో ఉన్నాయి. అతను దాదాపుగా ది గోండ్స్ ఆఫ్ ఆదిలాబాద్ అనేటువంటి ఒక పుస్తకాన్ని కూడా హైమండ్ ఆర్ప్ గారు రాయడం జరిగింది. అంటే తను జీవన విధానాన్ని మొత్తం కూడా ఇక్కడే కొనసాగించి కొడుకు పేరు రాము అని కూడా పెట్టేయడం జరిగింది. వాళ్ళిద్దరు కూడా దంపతులు ఈ ఆదివాసుల యొక్క సంప్రదాయాన్ని వాళ్ళు ఇష్టపడి మరి ఇక్కడే కూడా వాళ్ళ యొక్క జీవితాన్ని పూర్తిగా కొనసాగించి భార్య హైమండ్ ఆర్ప్ గారి భార్య అయినటువంటి బెట్టి ఎలిజాబెత్ ఇక్కడే మరణిస్తే సమాధి కూడా ఇక్కడే చేయడం జరిగింది. తను కూడా లండన్ లో మరణిస్తే తన యొక్క అస్థికలు కూడా తీసుకొచ్చి మార్లబాయిలోనే మరి సమాధి చేయడం అనేది జరిగింది. అంటే ఆదివాసులకున్న హైమండ్ ఆర్ప్ కి ఎంత అనుబంధం ఉన్నదనేటువంటి విషయాన్ని కూడా మనం అర్థం చేసుకోవాల్సిన అవసరం ఉంది. ఈ రోజు ఆదివాసుల యొక్క సంస్కృతిని కావచ్చు, ఆదివాసుల యొక్క అస్తిత్వం కావచ్చు, ఆదివాసుల యొక్క పోరాటం కావచ్చు, ఆదివాసుల యొక్క మనుగడ కావచ్చు, ఇవన్నీ కూడా ఈ రోజు వెలుగులోకి తీసుకొచ్చింది ఎవరు అంటే హైమండ్ ఆర్ప్ గారు అనేసి చెప్పుకోవచ్చు. ఎందుకంటే ఆదివాసులు నిరంతరం పోరాటం చేస్తూనే ఉన్నారు. వాళ్ళ పోరాట ఫలితం దక్కాలి అనేటువంటిది ఒకటి కూడా మరి అప్పుడున్నటువంటి ప్రభుత్వాలకు విన్నవించడం జరిగింది. ఇప్పుడున్నటువంటి ప్రభుత్వాలు కావచ్చు, మరి ఇప్పుడున్నటువంటిది ఏది కూడా మాకు చట్టాలు తీసుకొచ్చి పెట్టినటువంటివి కావు. అప్పుడున్నటువంటి బ్రిటిష్ వాళ్ళు పరిపాలన చేస్తున్నటువంటి క్రమంలోనే మరి పెద్ద ఎత్తున పోరాటాలు చేశారు ఆదివాసులు. అందుకని ఆ పోరాటాలను గుర్తించి ఇలాంటి వాళ్ళు మరి నిజమైనటువంటి పోరాటాలు వాళ్ళవి, నిజంగానే వాళ్ళు జంగల్ జమీన్ వాళ్ళదే, వాళ్ళ హక్కు అది. వాళ్ళ అడవి ప్రాంతాల్లో నివసిస్తారు, అడవిలో ఉన్నటువంటి పళ్ళు పొలాలు కూడా తింటారు. పూర్తిగా వాళ్ళకు భిన్నమైనటువంటి సంస్కృతి అనేటువంటి విషయాన్ని కూడా మరి అప్పుడు ఉన్నటువంటి ప్రభుత్వాలకి మరి తెలియజేయడం జరిగింది. ఆ తెలియజేయడం వల్లనే మరి ఇంతో కొంత మాకు హక్కులు దక్కాయి. ఇప్పటికీ మరి గిరిజనేతరులు, ఆదివాసేతర ప్రజలు ఎవరైతే ఉన్నారో మా యొక్క మనుగడ, మా యొక్క అస్తిత్వము పూర్తిగా కోల్పోతున్నామని అప్పటి నుంచి ఇప్పటి వరకు ఇంకా పోరాటాలు చేస్తూనే ఉన్నాము. ఇప్పటికైనా మా పోరాటాలను గుర్తించి మరి ప్రభుత్వాలు కావచ్చు, ఇప్పుడున్నటువంటి ప్రభుత్వాలు ఆయన గుర్తించి మా యొక్క మనుగడను, మా యొక్క అస్తిత్వాన్ని కాపాడతాయనేసి మేము కోరుకుంటున్నాం. హైమండ్ బెట్టి ఎలిజబెత్ వర్ధంతి 33వ వర్ధంతి సందర్భంగా ఈ కరపత్రాలను విడుదల చేయడం జరిగింది. ఈ ప్రపంచానికి ఆదివాసుల గురించి తెలియజేసినటువంటి మహనీయులు హైమండ్ దంపతులు. వాళ్ళు ఇక్కడికి అధ్యయనం చేయడం బ్రిటిష్ ప్రభుత్వం నిజాం కాలంలో హైమండ్ ఆర్ప్ దంపతులు అధ్యయనం చేయడానికి రావడం జరిగింది. ఆదివాసుల పైన, ఆదివాసుల స్థితిగతులను, ఆదివాసుల సంస్కృతి సాంప్రదాయాలను, వాళ్ళ యొక్క జీవన స్థితిగతులను
ప్రభుత్వానికి తెలియజేసి అమాయక ఆదివాసుల యొక్క జీవన స్థితిగతులను తెలియజేయడం జరిగింది. అదేవిధంగా వాళ్ళు ఇక్కడ ఎలా ఉన్నారు, ఏంటి వాళ్ళు అనుభవిస్తున్నటువంటి ఏంటిది, వాళ్ళకి జరుగుతున్నటువంటి అన్యాయం ఏంటిది, పీసా యాక్ట్ అంటే వాళ్ళకి సంబంధించిన భూములన్నీ కూడా ఆదివాసీయేతరులు ఆక్యుపై చేయడం జరిగింది. అవి ఎలా జరుగుతున్నాయి అంటే వీళ్ళ కోసము దర్బార్లను నిర్వహించి మొట్టమొదట దర్బార్ని నిర్వహించి వాళ్ళ యొక్క సమస్యలకు పరిష్కారం చూపెట్టేందుకు నిజాంకి ఆ రోజే చెప్పడం జరిగింది. అప్పటి నుండి ఇప్పటి వరకు కూడా జరిగినటువంటి దాంట్లో ఆదివాసులు అణచివేయబడుతున్నారు, ఆదివాసుల హక్కులు కాలరాయబడుతున్నాయి. ఆదివాసుల హక్కులను ఏవైతే కాలరాయబడుతున్నాయో ఆదివాసులందరూ కూడా ఐక్యంగా ఉండి సాధించే వరకు ఆనాటి నుండి ఈనాటి వరకు కూడా హక్కుల గురించి పోరాటం జరుగుతున్నాయి. తరాలు మారుతున్నాయి, ప్రభుత్వాలు మారుతున్నాయి, కానీ ఆదివాసుల స్థితిగతులు మారటం లేదు, తలరాతలు మారడం లేదు. ఇప్పటికైనా కేంద్ర రాష్ట్ర ప్రభుత్వాలు స్పందించి వాళ్ళ యొక్క ఏమండర్పు దంపతులు ఎలా అయితే ఆదివాసుల గురించి ప్రపంచానికి తెలియజేశారో ప్రభుత్వాలు కూడా వాళ్ళ అభివృద్ధికి పాటుపడాలని చెప్పేసి జై ఆదివాసీ, జై జై ఆదివాసీ. ఆదివాసీ పోరాట వీరుడు, అమరవీరుడు కొమ్రం భీము యొక్క చరిత్రను వెలికి తీసినటువంటి బెట్టి ఎలిజబెత్ యొక్క 33వ వర్ధంతి సభను మరి మార్లవాయిలో జరపడం జరుగుతూ ఉంది. మరి గతంలో ఏదైతే జల్ జంగల్ జమీన్ కోసం పోరాడినటువంటి అమరవీరుడు కొమ్రం భీము చరిత్రను మరి వెలికి తీయడం అనేది జరిగింది. ఆ రోజుల్లో ఏదైతే నైజాం ప్రభుత్వం తోటి పోరాటం చేసి ఈ భూమి మాది, ఈ అడవి మాది, దీనిపై హక్కు మాది అని నినాదంతో ఆ రోజు మరి ఆదివాసుల ఏదైతే ఆదివాసుల రాజ్యం కోసం, ఆదివాసుల ఆస్తుల కోసం పోరాటం చేయడం జరిగింది. ఆ తర్వాత 1940 సంవత్సరంలో వీరమరణం పొందడం జరిగింది. దాని తర్వాత మరి లండన్లో ఉన్నటువంటి బెట్టి ఎలిజబెత్ గారు మరి ఇక్కడ వచ్చి మరి ఇద్దరు దంపతులు కూడా మరి ఆదివాసీ ప్రాంతమైనటువంటి మార్లవాయిలో వచ్చి మరి ఇక్కడ ఉన్నటువంటి ఆదివాసులతో మరి వాళ్ళ భాష యాసతో ఉండి మరి వాళ్ళ భాష నేర్చుకుని మరి ఏదైతే గోండు భాషను నేర్చుకుని వాళ్ళ జీవన విధానాన్ని తెలుసుకొని మరి ఆ రోజుల్లో మరి గిరిజన ప్రాంతాల్లో పర్యటించి, ఆదివాసీ ప్రాంతాల్లో పర్యటించి మరి వాళ్ళ చరిత్రను రాయడం జరిగింది. ది గోండ్స్ ఆఫ్ ఆదిలాబాద్తో పాటు అనేక బుక్స్ రాయడం జరిగింది. మరి ఇక్కడ ఉన్నటువంటి ఏదైతే దేనికోసం వీళ్ళు పోరాటం చేస్తా ఉన్నారో మరి ఏం అవసరం అనే దాని గురించి మరి ప్రపంచానికి చెప్పినటువంటి వ్యక్తి మరి బెట్టి ఎలిజబెత్ గారు. మరి ఆయన యొక్క ఏదైతే వారి యొక్క వర్ధంతి ఉందో మరి ఆ వర్ధంతిని జయప్రదం చేయడానికి ఈరోజు మరి దానికి సంబంధించిన కరపత్రాలు విడుదల చేయడం జరిగింది. మరి వాళ్ళను స్ఫూర్తిగా తీసుకుని ఏదైతే మనకు అవసరం ఉన్నటువంటి చట్టాలను, ఏవైతే చట్టాలు ఉన్నాయో వాటిని కాపాడుతూ మరి మన ఆస్తులను, మన ఏదైతే భూమి, జల్ జంగల్ జమీన్ కోసము మరి పోరాటం చేసి ఏవైతే చట్టాలు తెచ్చుకోవడం జరిగిందో మరి దానికి అనుగుణంగా మనకు ఉన్నటువంటి రాజ్యాంగంలో ఉన్నటువంటి హక్కులను మనం పొందుతూ వారి అడుగుజాడలను నడవాలని నేను మనవి చేస్తూ జై ఆదివాసీ. 11వ తేదీన మార్లవాయిలో ప్రొఫెసర్ హేమండ్రావు 33వ వర్ధంతిని ఆదివాసులు అధిక సంఖ్యలో పాల్గొని ఉమ్మడి ఆదిలాబాద్ జిల్లాలోని 9 తెగలైనటువంటి ఆదివాసులు పాల్గొని విజయవంతం చేయాలనేసి మేము ఈ సందర్భంగా కోరుతున్నాం. ఏదైతే మన కోసం మాది ఏదైతే ఉన్నటువంటి ఏదైతే మా చరిత్ర రాసినటువంటి వ్యక్తిని ఈరోజు మేము గుర్తించి 33వ వర్ధంతి కార్యక్రమాన్ని జయప్రదం చేయాలనేసి అందరూ వచ్చి జయప్రదం చేయాలనేసి మేము కోరుతున్నాం.